한겨울 주산지에 한방눈이 펑펑 쏟아져 내립니다. 왕버들 구목에 눈꽃이 피고 호수의 수면이 설원이 되는 주산지는 스스로 겨울의 전설이 됩니다. 세월은 주산지를 무심하게 스쳐 지나가지만 계절은 순환하며 철마다 다른 모습으로 아름다운 풍경이 되어 주산지에 남습니다. 주황산 깊은 계곡에는 전설이 어려있는 기암괴석과 아름다운 폭포가 이어져 있습니다. 여러 갈래의 주황산 계곡 중 사철 물이 마르지 않는 절골 넘어 주산계곡 끝자락에는 주산지가 있습니다. 주산지는 길이 100m, 폭 50m 크기로 한눈에 쏙 들어와 이내 마음에 안기는 정겨운 산정호수입니다. 영화 봄, 여름, 가을, 겨울 그리고 봄의 촬영 장소로 유명세를 타고 있는 주산지에는 사진작가들의 발걸음이 부쩍 잦아지고 있습니다. 사람들의 시선을 사로잡는 주산지의 명물은 허리를 물속에 담근 채 호수 안에 살고 있는 왕버들 고목들입니다. 주산지와 함께 오랜 세월의 풍성을 버텨온 왕버들은 두껍고 무딘 등걸만 살아있지 나무 속은 이미 썩어 대부분 비어 있습니다. 주산지의 생물들은 왕버들 고목의 둥지를 틀고 새끼를 낳고 키우면서 호수의 여백을 채워왔습니다. 주산지의 30여 그루 왕버들 중 10여 그루는 나이가 300년 가까이 되는 고목들입니다. 왕버들 밑둥에는 잔뿌리가 무성하게 붙어 있습니다. 잉어와 민물새우를 비롯한 호수의 생물에게 잔뿌리 덤불은 좋은 먹이터이자 산란 장소입니다. 시작을 알 수 없는 오래전 주산지에 터를 잡은 잉어는 그물질, 낚싯질이 없는 환경에서 봄이 되면 잔뿌리에 엄청난 수의 알을 낳고 왕성하게 대를 이어오고 있습니다. 따스한 온기를 담은 가랑비가 겨울의 끝자락 추위에 웅크리고 있는 주산지를 촉촉하게 적시며 내립니다. 물속 바위 밑과 낙엽이 쌓인 곳에서 동면한 북방산 개구리가 철이른 짝짓기 경쟁에 필사적입니다. 북방산 개구리는 암컷의 개체수가 수컷에 비해 훨씬 적기 때문에 여러 마리 수컷들이 암컷 한 마리와 먼저 교미를 하기 위해 본능적인 전투를 치르고 있습니다.
주산지는 조선 숙종 46년인 1720년. 가뭄 때 주산 계곡 아래의 선양들과 새들의 물을 공급하기 위해 계곡에 둑을 쌓아 물을 가두면서 만들어졌습니다. 주산지 아래 이전 마을 사람들은 전통적으로 해마다 봄이 시작되기 전 기리를 택하고 정성껏 음식을 마련해서 풍년을 기원하는 봄 고유제를 지냅니다. 사람들은 주산지를 만들어 세세년년 풍년 농사를 이루게 한 조상들의 공덕을 비석에 새겨넣고 정성껏 대물림해오고 있습니다. 두터운 회색의 침묵을 깨고 나온 연초록 새손이 호수의 왕벌들을 순간 물들이면서 주산지의 화려한 봄은 시작됩니다. 주산지 식구들은 서둘러 생명의 활동을 시작하고 왕벌들 고목은 변함없이 풍성한 양식을 제공합니다. 짝을 찾기 위한 생명들의 움직임으로 주산지 곳곳이 부산해지기 시작합니다. 몇 해 전 이곳에 방생되어 살기 시작한 외래종 붉은귀 거북이는 안전한 생존 환경과 왕성한 번식력으로 식구를 늘려와 이젠 주산지의 터줏대감으로 행세를 하고 있습니다. 주산지의 아름다운 명물, 원앙 한 무리가 호수를 휘젓고 다니며 짝짓기에 한창입니다. 수컷 원앙 네 마리가 화려하고 고운 깃털의 혼인색을 서로 경쟁하듯 자랑하며 암컷 원앙 한 마리의 눈에 들기 위한 구애 작업에 열심입니다. 짝을 정한 암컷 원앙은 수컷을 유인해서 등에 태워 수중에서 교미를 합니다. 암컷